반갑습니다. 유미반장입니다. 오늘은 전기기능장 작업형 PLC 접속법을 말씀드리겠습니다. PLC 기종은 LS산전 PLC XBC DR32H고요. PLC는 하나인데 설명하기 위해서 두 개를 나눠봤습니다. 왼쪽에 있는 것은 전원 및 콤 부분, 오른쪽은 신호선 부분. 먼저 밑에 보시면 휴즈 F1 1차 측 갈색, 회색 IV선 2.5mm, 2차 측 L1 R상, L3 T상 IV선 1.5 노란선 쓰시면 됩니다. PLC 전원부 100에서 240V 입력되어 있네요. L과 N 요 라인이 보면은 트위스트 페어로 이렇게 노이즈 방지 위해서 꽈서 접속을 하셔야 됩니다. 그리고 남은 부분 L1 한 쌍을 PLC 버전 콤0와 콤0과 1번 각각에 접속해 주시고요. 반대쪽 L3T상을 T라인을 단자대 거쳐서 외부 등 램프 코먼으로 각각에 접속을 해 주셔야 됩니다. 그리고 반대편 보시면 P2, 01, 23, 4번 각각의 시그널 신호선을 보내주시고 각각의 신호선을 보내주셔야 되고요. 요게 DR20SU 같은 경우에는 P20이 아니고 P40, 41, 42, 43, 44로 그 PLC 어드레스가 잡혀 있습니다. 참고하십시오. 그리고 위로 올라가서 신호선 PLC 입력부 콤 전원 쪽에 보시면 DR32H는 내부에 작은 파워 서플라이가 내장되어 있습니다. 24V 플러스 콤에다가 연결해 주시고요. 밑에 단에 보시면 24G 마이너스 요거를 단자대 거쳐서 외부로 24G 각각의 스위치 콤을 잡아 주시고요. 반대쪽에 각각의 시그널들이 PLC P01, 2, 3, 4, 5번까지 개별로 접속을 해 주시면 됩니다. 오른쪽에 보시면 요 부분들이 외부 로컬 쪽이라고 보시면 됩니다. 왼쪽이 이렇게 봤을 때 왼쪽이 이제 제어판 측, 오른쪽이 외부 스위치 측 보시면 되겠습니다. 그리고 이 도면을 전원과 신호선을 나눠 놨기 때문에 천천히 보시고 따라 하시면 큰 무리가 없을 겁니다. 하시다가 궁금한 사항이 나오시면 댓글로 남겨주십시오. 이상 용희반장이었습니다. 감사합니다.